సందీర్కం చేసేవా నేడు తెలంగాణ రాష్ట్ర ప్రభుత్వం బదలితికే కులగణన కీసర్మంతా సర్వే కీసర్ ఇతకి 6 తారీఖున ఇతకి నాడితలు తాన్లాసి మా నేడు జంగోలింగో గణ సంస్థన్ మా ఊరు అధ్యక్షులు ఆత్రం రఘునాథ్ సాబు ఈ జంగావతగా ఉద్వలాత నేడు మావ అగ ప్రభుత్వం బదైతే ప్రపారం అంతాయో ఫామ్ అంతాయో అగ మావ భాషత్ గురించి ధర్మత్ గురించి బతాల్లికి అనే వాళ్ళు తన ఇంకే వేహంతరు సందీర్ఘ జయ సేవ నేడు मड़वी आनंदराव ओन सन्मान सभत निमित्त ने इक मेरे मायवाला आता नाड़ी मा राष्ट्र प्रभुत्व कुल गणना सर्वे नाड़ी तर शुरू आयवाल मनता मग तोलेगिरे दूसरो जाति वेले पसिकीता नेड़तेरे मर पसे मायवा बारितिके मावा मतम गोंडादु बति माको हिंदू मतम नाग ओस मिसड़ी कीतेर अदेन लास्ट नेड मराठ मा भारत देश नाग बच्चिर मंतटिन वलगिरे पुडसेरसिले नेड इंक राजकीय बहन वाते बदैत जाति वेल्ले मंत ऊरैत आक्सेर मंत आनु नेडु इच्चर वेले जल इच्चर मराठ पसे माताड नेडतेर मराठ समदिरे मा जाति तो रूचरायना अनाडु नाडितलु 6 तारीखुनलु 6 तारीखुल नाकनाग वांतेर आक्सरकु गणना सर्वेंजरू आग प्रोपरमदगा माव हिंदू मत मायो गोंडी मत मिंजर लीक्याना अनि धर्म कोडगिरे पाजिंजर लीक्याना बारितिके नेड माक हिंदूदगा मिसड़ी केसी बचले राष्ट्रानग भारत देशनाग मराठ अधिक मंतड़ बत्ती नेड माको लेक्क पुडसेरसिल्ले नेड हिंदू धर्मदगा मिसड़ी कीतेर काबट्टी लेक्क पुट्टव इंजने मोदल डग्गुर कुट्र जरुगता 1947 माक स्वातंत्र्యం वातस्कने माकुन्नदी राष्ट्रांगिरे మా రాష్ట్రం నగరే గోడవాన రాష్ట్రం నగరే ఉంది మ్యాప్ మంతా గతి వీరుకు 10 साल को నందబాద్ వీరుకు రాష్ట్రం కి కటించుకుంటాను ఉంది ఐడియాసి పెద్దవాడతారు అదే లాసి నేను సందీర్కునే తెలుగుకు తెలంగాణ మంతా మరాఠ్ కు మహారాష్ట్ర మంతా బోనవోన్ రాష్ట్రాల కాతాంబతి నేను వీరు బై పవర్ఫుల్ జాతి నాడిత మాకు ప్రాబ్లం ఆయరించుకును మాకు ఐడియాసి పెద్దవాడతారు మాకు గోడవాన రాష్ట్రం కి తయారాయసి ఈమెకి కాబట్టి బైవెల డగురు మాగా బై పరిషన్ ఆసోడిత అదే సాటి మర పెద్ద అర్థటు కంపల్సరీ నాడి మాకు అవకాశాలకు మంతా సందిర మా జాతిరు ఆచార విచార తీసుకును నాడితో కంపల్సరీ బద్ మతాన్ని గోండి మతం ఎంచుకునే అది ప్రోపార్మత్గా మీరటు మా మతం గోండి అందించుకునే వెహికిటించుకుని సందిర్కుని నా జయసేవ వెచ్చే నాకు సీత అవకాశమును నన్ను సమాప్తికి సందిర్కుని జయసేవ వెచ్చుకును జై ఆదివాసి జై గోండవాసి